มื้อนี้วันศีลสุดท้ายของเดือน วันอาทิตย์ ก็วันที่ 31 เดือน 5 ลาว เดือน 6 เดือน 5 สากลเนาะ ก็ปี 2026 ก็สิเข้าเดือน 6 สากล ขอสุขีเจริญพรออกตนญาติโยมที่มาทำบุญทำกุศล วันท้ายเดือน ท้ายเดือน ท้ายสุด อันนั้นก็เด้อ เอาบิดก่อนเด้อ แมกกะโล 150,000 เนาะ เรื่องบิด มาครบเลยบ่ ขอสุขีเจริญพรออกตนญาติโยมที่มาทำบุญทำกุศล ก็เป็นมื้อสุดท้ายของเดือน เดือน 5 สิเข้าเดือน 6 แล้วเด้ ก็การเฮ็ดเวียกเฮ็ดงาน บริจาคทรัพย์เป็นปัจจุปัจจัย เป็นเหื่อแฮงก็ดี ของออกตนญาติโยมทั้งหลาย ก็ได้มาอนุโมทนาสร้างบุญสร้างกุศลนำกัน ถ้าว่าซื้อกระเบื้องมุงศาลาห้องธรรม ก็ได้ครึ่งหนึ่งแล้วเด้อ มุงครึ่งหนึ่งสำเร็จแล้ว เนี่ย ตัวยังอีกเบื้องหนึ่งว่าซั่นเถาะ ก็เร่งสุดท้ายเมื่อวาน พายจั่วเร่งเฮ็ดเมื่อวาน มุงเมื่อวานหมดมื้อ ฮ้อนก็ฮ้อนอดเอา สาม สี่ เพราะว่ามุงพอดีได้รวมทั้งหมดก็ประมาณอยู่ 4-5 วันพุ้นแหละ ถือว่าสำเร็จเบื้องหนึ่ง ยังเบื้องหนึ่ง ก็อาจจะเป็นมื้ออื่น จะได้เริ่มใหม่มื้ออื่น เพราะว่า 1 ค่ำ ก็ผู้ที่มาบริจาค หรือว่ามาอนุโมทนาซื้อกระเบื้อง ก็หลายๆ คน ภายในบ้านก็มี และก็บ้านใกล้เฮือนเคียงก็มี เป็นต้นกระทั่งบ้านเจ้ากำใหญ่ ทางแม่ออกหนูนา เพิ่นก็มีเจ้าภาพเจ้าศรัทธา มาทางต่างประเทศเป็นสะพานบุญ ส่วนนั้นก็มาเคน 8 ล้าน ทางบ้านเจ้ากำใหญ่แม่ออกหนูนา พร้อมด้วยทีมงานของเพิ่นได้มาถวายปัจจัยทางเจ้าภาพเจ้าศรัทธาเพิ่นอยู่ต่างประเทศ USA ก็สาธุบุญกุศลนำทุกคนทุกท่านที่มาเป็นมีส่วนร่วมในศาลาห้องธรรม อาตมาเองก็เป็นผู้นำพาสร้าง ทั้งออกปัจจุปัจจัย ทั้งหาแหล่งทุน และก็เจ้าภาพเจ้าศรัทธา ภายในและต่างประเทศ อาตมาก็หมดหลายคือกัน ทั้งเหื่อทั้งแฮง ทั้งปัจจุปัจจัย สุดนี้ สุดปีกายก็ถืกอยู่ 270 ปลายล้าน ปีนี้ก็บ่ฮอดดอก ประมาณอยู่ 60-70 นี่แหละ ทั้งซื้อเหล็ก ทั้งซื้อเครื่องซื้อของ พอดีเงินเดือนน้องสายโอนมาแต่ละเทื่อ เดือนหนึ่งก็บ่หลายดอก ก็พอดีมาใส่ค่าศาลาหมด รวมทั้งอันอยู่อันกิน ให้ผู้ที่มาช่วยเวียกช่วยงาน ทั้งผู้ออกสร้าง ทั้งผู้ที่มาช่วยงาน กรรมกรเพิ่มอีก รับกรรมกรใหม่ ก็ได้จ้างคือเก่า ก็พร้อมทั้งอาจัวไอ้เณรก็เมื่อยในช่วงนี้ อาจัวก็นอนบ่อยากตื่นพุ้นแหละ ตีแป่งเพิ่นยังบ่ทันตื่น เมื่อยเด้ ตีแป่งบิณฑบาตว่าซั่น โอ้ย เมื่อย บ่ได้ไปบิณฑบาตว่าซั่นเด้ ก็ที่มีส่วนร่วมหลายๆ ภาคส่วนทางอันน่ะบริษัทอิหยังก็บริษัทยางพารา เอฟอิหยังก็เขาเขียนหั่น อยู่เทิงนำผู้ใหญ่สอน LPF บ่ L L L ทางบริษัท LPF เพิ่นก็มามอบเป็นปัจจุปัจจัยก็ 10 ล้านเด้ ทางบ้านเฮานี่แหละ บริษัทยางพารา ว่าง่ายๆ เท่า EPF บางคนก็สิบ่เข้าใจ บริษัทยางพารา บริษัทยางพารา EPF เพิ่นก็มาโปรโมทนามอบทางในบ้าน 10 ล้าน มาช่วยศาลาห้องธรรม ก็มีหลายภาคส่วน ก็มาร่วมโปรโมทนา ก็สาธุบุญเด้อ บรรดาญาติโยมทั้งหลาย จงมีความสุขความเจริญ ปรารถนาสิ่งใด จงสำเร็จทุกประการ เป็นต้นว่าเรื่องบุญเรื่องกุศล ให้พ้นจากวัฏสงสาร ให้เกิดเป็นมนุษย์สมบัติ สวรรค์สมบัติ และนิพพานสมบัติ ทุกตนทุกคน จงพบแต่ความสวัสดี และมีอายุวรรณะสุขะพลัง ตลอดกาลชั่วกาลนานด้วยเทอญ ขอเจริญพรเด้อ เริ่มแล้วเด้อ พญายสอน มา มา ไต้เทียนพระเขา ก็รวมสรุปทั้งหมด แต่ว่าทางพ่อบ้านเพิ่น ทางการเงินเพิ่นสรุป แต่ว่าใช้จ่ายทางกระเบื้องทางคอก็รวมๆ ไปก็ประมาณ 50 ปลายล้าน แต่ว่าอาตมาบ่ได้กำดอกเงินส่วนนี้ เงินแผ่กระเบื้อง ปัจจุปัจจัยใช้กระเบื้อง มอบทางอันน่ะการเงินเพิ่นจัดการเอง ครบเพิ่นก็ไปจ่าย ถือว่าสำเร็จเสร็จสิ้นแล้วเด้อนี่ พยายามโปรโมทนาเติมก็ขอโมทนาสาธุนำเด้อ ถ้าว่าทางวัดนี่ยังเสร็จยังสร้าง ถ้ากระเบื้องได้สำเร็จ ก็มีอย่างอื่นที่ยังเฮ็ดบ่ทันแล้ว เป็นต้นว่าเป็นปูนจังซี่เด้ เป็นปูนก็เป็นอันน่ะหิน แต่ว่าทรายเฮามีแล้วเด้ เป็นที่ซื้อ แต่ว่าเป็นดินจี่ดินบล็อก ใส่ก่อด้านหลัง แล้วก็สีทา สีคำ อันเด้อ เดี๋ยวนู่นน่ะ สีคำเด้อ สีทอง ป่องน้อยๆ ป่องหนึ่งก็ประมาณอยู่ 2-3 ล้านนี่แหละ บอกเจ้าภาพเจ้าศรัทธาเพิ่นเด้อทางนั้น แล้วก็จะเป็นสีขาว สีภายนอก ก็บ่ได้ถืกคือกัน แล้วก็สีแดง สีแดงตอนนี้ก็ประมาณเท่าไหร่น้อ ซื้อตอนนั้นก็ประมาณอยู่ เท่าไหร่ครับ พญาสอน ตอนนี้ เท่าไหร่ สีแดง ป่องน้อยสีแดง บ่ฮู้เลยครับ บ่ได้ซื้อ บ่ได้ซื้อเลยครับ สีแดงนี่ก็บ่ได้ถืกเลย คล้ายๆ คือสีคำนั่นแหละ เท่าๆ กัน แต่ว่าเป็นสีฮองพื้นของ มันก็สิซ้ำกัน สีทอง ว่าซั่นเถาะ ราคา แต่ว่าสีแดงนี่เป็นสีฮองพื้นของสีทอง เป็นสีคำ มัน 2 ล้านปลาย ตัวนี้สีแดงโดยเฉพาะเขาใส่ คันบ่ใส่สีแดงก็มันสิบ่ใส มันสิโศกเศร้าเหงาหมองคือคนป่วยนี่แหละ ก็บ่สดชื่นจักหน่อย คันเฮาใส่สีแดงจางเข้าไป เอาสีทองเข้าไป มันจะสดชื่นใสดีตลอด คือกับคำนี่แหละ มอบทั้งสารวัตรเด้อ บัดนี้เข้าพิธีศาสนา จับเด้อ จับเด้อ จับนำกันเด้อ เว้านำเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัสสมิง อารามะเขเต อิมานิ ภิกขานิ สาสุ พยัญชนานิ สะอุทกานิ สะตัมพลานิ สะจิตตามรณานิ สะปะโภชนะอาหารานิ สากิรณะเภสัชชานิ สะพันดานิ พุทธะ ธัมมะ สังฆะ ปูชา นัตถายะ สังฆัสสะ นิยาเทมะ ทุติยัมปิ ตาติยัมปิ อิมัสสมิง อารามะเขเต อิมานิ ภิกขานิ สาสุ พยัญชนานิ สะอุทกานิ สะตัมพลานิ สะจิตตามรณานิ สะปะโภชนะอาหารานิ สากิรณะเภสัชชานิ สะพันดานิ พุทธะ ธัมมะ สังฆะ ปูชา นัตถายะ สังฆัสสะ นิยาเทมะ สาธุ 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 อนุโมทามิ สาธุ เทศน์มาเด้อ อ่ะ แปะกัน อ่ะ เทศน์มาเด้อ เด้อ อ่ะ สาธุ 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 อนุโมทามิ จดแล้วว่าชื่อเพิ่นหั่น จด หัวใจจดแล้วว่า นั่นจะสิอ่าน น้ำหนึ่งแพ็คก็จดแล้วเด้อ ของผู้ใด ของข้าน้อย จดใส่น้ำอยู่นะ เงิน 200,000 หยาดน้ำให้เพิ่น เพิ่นว่าสิพาเมือ บ่ แม่ใหญ่ ข้าน้อยสิบ่ได้ใส่บาตร เห็นบ่ หยาด อ่ะ หยาดน้ำเด้อ น้ำเด้อ เมตตัญจะ สัพพะโรคาสมิง มานะสัมภาวะเย อปริมาณัง หยาดน้ำโลดแม่ หยาดโลด เมตตัญจะ สัพพะโรคาสมิง มานะสัมภาวะเย อปริมาณัง อุทธัง อโธจะ ติริยัญจะ อสัมปะตัง อเวรัง อสัปปะตัง ติฏฐัญจะรัง นิสินโนวา สยาโนวา ยาวะตัสสะ มิคาตะเมโท เอตัง สัพเพ อาทิตถยะ พรหมะเมตัง วิหารัง เอธามะโหติ ทิฏฐิญจะ อนุปะกัมมะ สีลาวะ ทัสสะเนนะ สัมปันโน กาเมสุ วิเนยยะ เกทัง นะหิ สาธุ กัปปะเสยัง ปุณะเรติติ ยับตัวนี้ไปนี่เด้อ ให้เพิ่นจับอันนี้สิถ่าย ดึงมาโลด ดึงมาต่อหน้าก่อน อุ้ย หนัก หนัก เด้อ อันนี้ เอามาจับพี่ แม่ มาจับ มาเด้อ จับพี่ จับ เอา ดึงเอานี่ออกมา โอ้ย จับหั่นละ ใช่ แม่ใหญ่เขามา เขามาจับกัน สองเจ้าภาพ สามแล้วแม่ก็รู้ แม่ก็รู้ดิ จะสุดนั่นเลย เอานั่งข้างๆ นะ อ่ะ อันนั้นนั่งข้างๆ เบิ่ง เอาเด้อ เอาถ่ายเขาหน่อยได้ ถ่ายเจ้าภาพ เอาปานนี้ก็ได้น้ำยา อันนี้แหละ ไว้นี่ก่อนเด้อ น้ำยาเด้อ หนึ่ง สอง นี่แหละ แล้วเหรอ และสาธุ สาธุนำเด้อ เจ้าภาพเจ้าศรัทธามาถวายปัจจุปัจจัย เอาขันหน่อย มา เอาตัวนี้ก็ได้ เอา เริ่ม ใส่ นั่นโลดเด้อ พ่อใหญ่สอน เพิ่นสิ อันบูชาเอาคืนเพิ่น เอาไว้ก่อน สามมื้อค่อยมา เอาไว้ที่สองสามมื้อ สองสามมื้อค่อยมาบูชา นี่บ่ แม่น แม่น ปานนี้ก็สันเนาะ เอาเงินปานนี้เลยนะ บัดมาอย่าลืม สามมื้อค่อยอันนั้น บักฮำบ่ได้ไปหาปลาแล้วบ่ บ่ขนาด เด้อ บ่นำจักสิอ่านเด้อ ลง บ่เพิ่นบ่ได้ ต้องเรียกลง นี่น้ำยาเจ้า ประหยัดที่สุดนะ ประหยัดเด้อ เอาธูปใส่ดอกหนึ่งเด้อ เทียน เด้อ ธูปอยู่หั่นก็มีตัว เทียนไป เดี๋ยวอยู่กองโฟมหั่นเด้อแม่นี่ ธูปมีอยู่หั่น ฮะ เทียนบ่ พี่พ่อใหญ่มานั่งพี่ มานั่งพี่ติ พี่มานั่งพี่พ่อใหญ่ มานั่งนำกันนี่ติ นั่งนำเพิ่นพี่เด้อ เป็นหมู่เพิ่นเด้ นั่งผู้เดียว เป็นนั่งผู้เดียวเลย ย่านกับแก้ครบเลย เพิ่นบอกอย่าว่างูตอดเด้ งูกัดมันจึงกลัวได้ คันงูตอดเนี่ยตายเลย แม่นบ่ เตรียมบัดนี้ไหว้พระฮับศีลเด้อ สาธุ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ พุทธปูชา เตชะวันตา ธัมมปูชา ปัญญาวันตา สังฆปูชา โภคะวันตา อัคคี ทีฆัง พาหุ ปุพพัง อะหัง สินี ทัตตาวา อาสีติ กัปปะโกติโย อภิรุปโภ มหาปัญโญ ทารินโต ปิติกะตะยัง นิพพานัง ปรมัง สุขัง สาธุ สาธุ สักเก กาเม จะ รูเป สิริ สิขะระตะเฐ จันตาริเข วิมาเน ทีเป นัฏเฐ จะ คาเม ตะรุวะนะกะหะระเณ อารามา เขเต พรหมา จายันตุ เทวา สะรัฏฐา ริวิสเน ยักขะ คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ พุทธัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สาธุ สุณันตุ โภนตุ เย เทวา ดูราเทวดาเจ้าทั้งหลาย อันสถิตอยู่บนสวรรค์ชั้นฟ้า กับทั้งภูมิเทวดาเจ้าทั้งหลาย อันสถิตอยู่เทิงยอดภูเขาข้าและก็ดอนก็ดี เรียกภูมิสถานวัดวาอาราม อาทินี้ก็ดี ขออัญเชิญยักขะคันธัพพะนาค อันสถิตแต่น้ำและเทิงบก ที่หกว่าหาเพียงอ้อมแอมที่นี้ก็ดี ขอจงเสด็จลงมาอนุโมทนาและให้พรแก่อาภุงคาทั้งหลาย ณ สถานที่นี้ตลอดกาลนานเทอญ สาธุ เตรียมไหว้พระนำกันเด้อ นี่เด้อ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจานะ วะ เจตะสะ วา พุทเท กุกะมัง ปะกะตัง มะยายัง พุทโธ ปะฏิกัณโณ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ พุทเท สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหีติ ก กาเยนะ วาจานะ วะ เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ตุ อัจจะยันตัง กาลันตะเร สังวาริตุง วะ ธัมเม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน โต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสา นิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญัง เขตตัง โลกัสสาติ กาเยนะ วาจานะ วะ เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคันหาตุ อัจจะยันตัง กาลันตะเร สังวาริตุง วะ สังเฆ โอ กาสะ วันทามิ ภันเต เจติยัง สัพพัง สัพพะทาทาเน สุปะฏิฏฐิตัง สารีริกะธาตุ มหาโพธิง พุทธะรูปัง สัทธา วัจจะสา มะนะสัญเจวะ วันทามิ เต ตะถาคะเต สะ ญาเณ อังสาเน ฐาเน มิ จาปิ สัพพะทา โอกาสะ วันทามิ ภันเต สัพพัง อะปะราธัง เม ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง มัยหัง ภาตัพพัง สาธุ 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 อะนุโมทามิ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ มะยัง เม ภันเต วิสุง สุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง เม ภันเต วิสุง สุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง เม ภันเต วิสุง สุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ เกี่ยวเราตั้งใจเด้อ สมาทานศีลห้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง สาธุ โอกาสะ มะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ คนพลงนิดนึง สาธุ อิมานิ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สาธุ ภันเต สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิสังขะเย ภันเต สา บัดนี้ไต้เทียนใส่ขันใส่บาตรเด้อ ตั้งอกตั้งใจเด้อ บัดนี้เด้อ ถวายเครื่องใส่บาตรภัตตาหาร อื่นๆ เนาะ ตั้งอกตั้งใจเด้อ บัดนี้เด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัต อิสัง สุทินนัง วะตะเม ทานัง ทานังเม ปะริสุทธัง อาสะวักขะยาวะหัง นิพพานะสังขะตัง โหตุ ทุติยัมปิ สุทินนัง วะตะเม ทานัง ทานังเม ปะริสุทธัง อาสะวักขะยาวะหัง นิพพานะสังขะตัง โหตุ ตติยัมปิ สุทินนัง วะตะเม ทานัง ทานังเม ปะริสุทธัง อาสะวักขะยาวะหัง นิพพานะสังขะตัง โหตุ อนาคเต กาเล วัตถุทานที่พวกข้าน้อยได้ให้ดีแล้ว ขอจงเป็นวัตถุทานอันบริสุทธิ์ ถึงความสิ้นไปแห่งอาสวะของกิเลส เครื่องดองสันดาน ในอนาคตกาลเบื้องหน้านั้นเทอญ อิมานิ มะยัง ภันเต ปิณฑะปาตานิ ภัตตานิ กัปปะรุกขัง ปัจจะยะทานัง สะปะริวารัง ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ มะยัง ภันเต ภ ภัตตานิ กัปปารุกขัง ปัจจยทานัง สาปริวารัง ปฏิคันหาตุ อัมมหากัง ทีฆรตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ พวกข้าน้อยทั้งหลาย ขอน้อมถวาย ข้าวบิณฑบาต พร้อมภัตตาอาหาร กับทั้งปัจจัยก่อสร้าง เพื่อเป็นทาน แก่พระภิกขุสงฆ์ ขอพระภิกขุสงฆ์ จงฮับของหมู่ข้าน้อยทั้งหลาย เพื่อประโยชน์ และความสุข และความเจริญ แก่หมู่ข้าน้อยทั้งหลาย แก่ญาติทั้งหลาย สิ้นกาลนานเถิด พวกข้าน้อยทั้งหลาย ขออุทิศให้แก่บรรพบุรุษ ปิตามารดา พ่อเก่าแม่หลัง เจ้ากรรมนายเวร เจ้าเกณฑ์ชะตา เจ้าที่เจ้าทาง สัมภะฤๅษี พระแม่ธรณี ผู้มีพระคุณทั้งหลาย ขออุทิศให้แก่ปู่ศรีหา และปู่ศรีอาน และครูบาคำอ้วน ที่ล่วงลับไป ขอจงได้ฮับผลบุญผลทาน ของหมู่ข้าน้อยทั้งหลาย ได้มาอุทิศในวันนี้ด้วยเถิด สาธุ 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 อนุโมทามิ สาธุ เห็นไหม เห็นปัจจัยได้ ปัจจัย ทั้งแม่ใหญ่เพื่อน สาธุ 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 เด้อ อย่างน้อยสิได้อ่านชื่อเด้อเนาะ เอามาชื่อนะ ว่าจะมาตั้งอกตั้งใจใส่บาตรเด้อ บัดนี้เด้อ สาธุ สาธุ ทุกขัญจะ จารัญจะ ธัมมเทสนาโนทานัง กริสสามิ สาธุ ไม่เห็น ไอ้นี่ ครับ เยี่ยมเด้อ สามเณรเด้อ หัดปากหัดเว้า หัดอ่านหัดเทศน์ วัดกะนาบะนี่ ไปแล้ว สืบทอดนี่ อยากออกตั้งใจใส่บาตรอุทิศส่วนบุญส่วนกุศล ยกตัวอย่างว่าต้องให้เจ้าของก่อนว่าซั่นเถาะ การอุทิศส่วนบุญส่วนกุศลหลายคนหลายท่านก็ยังบ่ทันจัก สิ่งที่เล็กๆ คำที่เล็กๆ ที่อุทิศส่วนบุญส่วนกุศลให้เจ้าของก่อนจึงให้คนอื่นเด้อ ขออุทิศส่วนบุญส่วนกุศลอีกประการหนึ่ง ให้ตนเอง ประการที่สอง ให้ผู้ที่พระคุณบิดามารดา คู่สามีภรรยาก็ดี อันที่สาม ให้บุตรีบุตราที่เป็นชาตินี้ก็ดี ชาติก่อนก็ดี ผู้ที่ล่วงลับไปก็ดี ให้เจ้าภูมิเจ้าที่พระแม่ธรณี เนี่ย หลายอย่าง ที่การกระทำเฮาเป็นต้น ให้ผู้อื่นก่อนจึงให้เจ้าของ อุทิศให้ที่คนที่เคยเลี้ยงชีพเฮาเป็นหยัง ปูปลา กุ้งหอย เขียดน้อย แมงนอง ที่ตามทุ่งนา เคยเลี้ยงข้าพเจ้ามา ส่วนบุญส่วนกุศลส่วนนี้ให้ไปฮอดไปถึง เต่าที่ย่างช้า ปลาที่แล่นไว เขียดน้อย แมงนอง ผู้อยู่ของเบิ่งเด้อ ตามห้วยห้องของเบิ่งอยู่แม่น้ำลำเซก็ดี แม่น้ำน้อยก็ดี แม่น้ำใหญ่ก็ดี คนที่เคยร่วมทำงานการทั้งหลายก็ดี ผู้ที่มีพระคุณข้าพเจ้าเคยช่วยเหลือแต่น้อยจนใหญ่ก็ดี พรรคพวกหมู่เพื่อน และคนเคยร่วมทำงาน เป็นหมู่เพื่อนญาติมิตรสนิทกัน ญาติกาวงศาข้าพเจ้า ขออุทิศส่วนบุญกุศลเหล่านี้ไปมอบให้ท่านผู้เขาเหล่านั้นด้วยเถิด ในสุดท้าย บางคนก็อยากนำแม่นบ่ล่ะ ขออุทิศส่วนบุญกุศลให้พ่อของข้าพเจ้าเด้อ สั่น ลืมให้เจ้าของก่อน ต้องให้เจ้าของก่อนเด้ บ่มีต้นทุนเด้ ต่อไป ตั้งอกตั้งใจเด้อบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะ โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉา มิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉา มิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัม ปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสา นัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสา ยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะ วะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ธัมมัง สะหัสสะมะภินิมมิตะสัพพุตันตัง ปะริเม พอระดน เอากล้องไปตั้งพุ้น ตั้งหน้าพุ้นเด้อ ตั้งบนสุด บนสุดพุ้นนะ เอาตั้งบนสุด ภะวะตุ เต ชะยะมังคะลานิ มาลัง ติเรกะมะภิโยทิตะสัพพะราติ สะหานาวะกะมังคะมะทัง ชะยะมังคะลันติ อาสิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาลัง ติเรกะทะวะระ อะภิมัตตะโกตัง แม่สิขึ้นไปได้ลูก สิเบิ่งงานบ่ ลูกเบิ่งดีๆ มาแน่ลูก ขึ้นไปแม่เด้อ มาแน่ลูก ขึ้นไปหาแม่เด้อ แม่ขึ้นก่อนเด้อ ครับ มาใส่บาตร บางคนก็ โอ้ย ไปตักบาตรกันได้นะ มาใส่บาตร ถ้าไปตักบาตร ครูบาอาจารย์เด้อ ไปตักบาตร ถ้าไม่ออกก็ไปใส่บาตร ใส่บาตร ย่อมาที่บาตร เออ ย่อบาตรมา มาเขียนก่อน มันไผไปบีบอันนี้ บ่ได้ซ้ำอีกคนบังคับอันนี้ บ่ฮู้แล้ว ขะน้อยให้นั่นตัก ไปตัก ยอด ยอด บีบจุด ขะน้อยหยุดตอนเพิ่นมานี่ อ๋อ ตอนเพิ่นมี ตอนอาจารย์เพิ่นมาหยุดคลิปไว้ ยอดกระพัน บ่ไปถ่าย อ่ะ อ่านรายชื่อเขาเจ้า อ่ะ มีสอน อ่านโลด เนี่ย อ่านแต่เท่านี้นะ เออ ก็อ่านเท่านั้นนั่นแหละ มามื้อนี้อันเด้ อ่านมามื้อนี้ อ่านเพิ่นมาถวายสร้าง สวรรค์เนาะ ยังบ่ทันได้อ่านนี่นี่ ยัง ยังสวรรค์ก็ยัง แม่ออกน้อย คันทวก บ้านสกุลในก็ยัง ยัง เพิ่นโอนเด้ ฮะ เพิ่นโอน ว่าเพิ่นโอนเอาบ่ ตัวเทิงก็แม่น ตัวเทิงหั้น 150,000 เขียนใส่ 150,000 เด้อ ตัวเทิง ตัวเทิงสุดหั้นนะ จุฬาเด้ เวียงสวรรค์นี่บ่ เวียงสวรรค์ เวียงสวรรค์นี่ เวียงสวรรค์นี่บ่แม่นอันนั้นบ่ นางแสง ใช่แล้วบ่ นั่น ยัง ยัง 150,000 เนาะ เวียงสวรรค์ เพิ่นโมเด้ เพิ่นโอนมา 150,000 เพิ่นโอนมาว่าหั่น จดใหม่ จดใหม่ ตัวนี้บ่ได้จดอันนั้นแล้วได้ 100,000 บ่ได้จดในอันนั้น บ่ 50 มันครบแล้วเด้ บ่ต้องจด มีแต่ว่ามาโมกับสร้างวัดเฮ็ดอย่างอื่น มันครบแล้วก็คือครบ แม่นบ่ล่ะพ่อใหญ่สอน แม่นแล้ว ก็ครบ แต่เฮ็ดแนวอื่น เฮ็ดแนวอื่น บัดนี้มาโมสร้างวัดเด้บัดนี้ สิได้อ่านรายชื่อเด้อ เฉพาะมื้อนี้เนาะ กับวันนี้ เบื้องต้นเฮาก็ได้อ่านแล้วเนาะ แต่ละครอบครัว บ้านจุฬาและบ้านใกล้เฮือนเคียง นับแต่จะกำลงใส่ตะกรุดเนาะ เฮาก็ได้อ่านหมดแต่ละครอบครัว บัดนี้มาอ่านตัวว่าเพิ่นมาบริจาคซื้อกระเบื้องวันนี้เด้อ หนึ่งนี่ พ่อออกเวียงสวรรค์ แม่ออกแสง บ้านจุฬา 150,000 กีบ สอง แม่ออกน้อย คันทวงศ์ อินทวงศ์ 200,000 อินทวงศ์ เออ แม่ออกน้อย อินทวงศ์ อินทวงศ์นี่ 200,000 บ้านตะกรุดใน นี่บ้านเฉพาะบ้านตะกำเด้อ มื้อนี้เด้อ หนึ่งนี่แม่ออกบัวพันธุ์ บัวพันธุ์นี่ พร้อมครอบครัว 200,000 น้ำดื่มเนาะ สี่ติบ่ น้ำดื่มหนึ่งแพ็ค เออ แล้วหลอดไฟหนึ่งหลอดเด้อ แม่ออกบัวพันธุ์ บ้านตะกำ สอง แม่ออกโดย พร้อมครอบครัว 400,000 กีบ สาม แม่ออกเอี้ยง พร้อมครอบครัว พร้อมครอบครัวนี่ 200,000 บาดนี้สี่นี่แม่ใหญ่แอ พร้อมครอบครัว 200,000 จดให้แม่ คุณก็มี บิ๊กก็มี แม่ใหญ่เพื่อง พร้อมลูกหลาน หรือว่าบ่มีครอบครัวก็เพิ่นโมทนา 500 บาทเด้อ แม่ใหญ่เพื่องเด้อ หกนี่แม่ท้าวขันนางบัววัน 150,000 อ่านแม่เอาเวียง เวียง บ้านตะกำ โอ้ อันนี้ก็หกนี่เจ็ด แม่ออกเวียงเด้อ บ้านตะกำ พร้อมครอบครัวก็ จุฬานะอีตู้ เออ พร้อมครอบครัว 100,000 นะ นางทูเนาะ นางทูสุขสลา บ้านจุฬา เพิ่นก็บริจาคมา 50,000 กีบเด้อ ก็ได้รับแล้วเด้อ จักหน่อยก็ได้ถวายให้เพิ่น ให้อาจารย์เพิ่นเนาะ อ่านเท่านั้นแหละ ได้อ่านชื่อแต่ละรายชื่อแหละ เฉพาะมื้อนี้เนาะ มื้อตักบาตร แต่ก็บ้านนี้ก็มีพ่อออกเวียงสวรรค์ บ้านจุฬาเนาะ แม่ออกน้อยอินทวงศ์ บ้านตะกรุดใน เพิ่นมาบริจาคซื้อกระเบื้อง มื้อนี้ก็มีหก เจ็ดครอบครัว แปดครอบครัวเนาะ อ่านเลย ได้อ่านเลยเด้ อ่านหมดแล้วขะน้อย นี่ก็อ่านเลยเด้นี่ นางจอยวะ เออ นางจอยบ้านจุฬาเนาะ แม่น นางจอยบ้านจุฬานี่ก็ 100,000 กีบ จักจอยได้แล้ว โพน ละสร้างครอบครัวอยู่บ้านโพน โอ้ เออ นางจอยอยู่บ้านโพนเนาะ เพิ่นมาเลยบริจาคคือกัน 100,000 กีบเด้อ ลูกไผ่ เออ ลูกไผ่ ได้รับได้เด้อ เด้อ นางจอยเด้อ เออ เดี๋ยวนี้ก็สิได้เคนให้อาจารย์เพิ่นเด้อ บัดนี้เด้อ รับพรแล้วบัดนี้ สำเร็จแล้วการอ่านแต่ละรายชื่อ ถ้าว่าไผมาก็ได้จดคือกันเนาะ แต่ละรายชื่อเฮาอ่านทุกเช้าทุกแลง ให้พ่อแม่เฮารับรู้การทำบุญ การบริจาคทรัพย์สมบัติ ปัจจุปัจจัย หรือว่าการบัญชี เพิ่นก็แนะนำจดแต้มรายละเอียดสรุปให้บรรดาพี่น้องเฮารับรู้รับฟังเด้อ กาเกียมเคนให้เพิ่นแหน่ สาธุนำกันเด้อ ลูกหลานเด้อ สาธุ ให้มีความสุข มีความเจริญเนาะ เกียมรับพรบัดนี้ เออ น้ำหยาดเฮา น้ำบ่ทันหยาดเด้อ กาเกียมรับพร นี่เหรอ ให้ตัว ให้ตัวใหญ่ ตัว บวช ครับ คารวะเลยวะ เออ ยังนะ ยังคารวะ คารวะรับพรตัว เกียมคารวะรับพร สาธุ สาธุ กาเยนะ วาจานะ วาเจตสา วา พุทเท กุกมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคคัณหันตุ อัจจะยันตัง กะเลสัง วะนิตุง วะพุทเท กาเยนะ วาจานะ วาเจตสา วา ธัมเม กุกมัง ยังธัมโม ปะฏิคคัณหันตุ อัจจะยันตัง กะลันตะเลสัง วะนิตุง วะธัมเม กาเยนะ วาจานะ วาเจตสา วา สังเฆ กุกมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคคัณหันตุ ยันตัง กะลันตะเลสัง วะนิตุง วะสังเฆ อุกาสะ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตุ เม ภันเต มะยา กะตัง ปุญญัง สามินา โอทิตะพัง สามินา กะตัง ปุญญัง มะยัง ทาตะพัง สาธุ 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 อนุโมทามิ สาธุ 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 สัพเพ เทวา สักกัจจัง หัง วันทาโน โอกาสะ อาราธนัง กะโรมะ สาธุ กะเกียมรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา นัสสันตุ มันเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวา สิริสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา ะ นานาตัง เปตานามัฏฐายะ เอวัง ติฏฐันติ ญาตาโย อะยัญจะ โข ทักขิณา ทินนา ทีฆะรัตตัง หิตายัสสะ ฏฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง เปตานัง ปุจจัจจะกะตา อุทาระปะรัญจะ ภิกขุนามะนุปปาทินัง ปุญญัง ปะสุตัง อะนัปปะกันติ สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตาย ทั้งหมดทั้งสิ้น อะเวรา จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อะนีฆา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปะริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากโรคภัยอันตรายหมดทั้งสิ้นนั้นเถิด ท่านทั้งหลายที่ท่านได้ทุกข์ ขอให้ท่านมีความสุข ท่านทั้งหลายที่ท่านได้สุข ขอให้สุขยิ่งยิ่งขึ้นไป สัพเพสัตตา สัตว์ทั้งหลายที่เกิดเป็นชลปุชชะ ที่เกิดเป็น อัณฑชะ ที่เกิดเป็นสังเสทชะ ที่เกิดเป็นโอปปาติกะ จงมาฮับเอากุศลผลบุญให้ถ้วนทั่วทุกตัวสาเถิด ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวันตุ สัพพะมังคะ ลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต กราบเสริมศักดิ์สิทธิ์พญานาคเด้อ บัดนี้ ผู้ใดบ่ฟ้าวก็จะโดยนำกันก่อน ผู้ใดฟ้าวเมือก็แล้วไป เมือจะโดยอยู่เฮือนพุ้นแหละ เฮือนว่าจะได้กับ เสริม จะโดยอยู่เสริม จะโดยนะเสริม ผู้ใดฟ้าวเมือก็จะโดยนะเสริมพุ้นแหละเนาะ เย็นแล้ว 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 ย้าย ย้าย จั่ว จั่ว ย้าย จั่ว ย่อ ย่อ ย่อไป จั่ว ย่อ ย่อตอนนั้นไปพุ้น แม่นบ่ อันนี้ก็นี่มันอาจารย์เย็น ตัวนี้เอาเนาะ เว้ารถพญาสอน นี่เอาออกต้น ออกต้น ออก ตัวนี้เอา เอ้ย โดย ประกาศเด้อ รูปเสือเปิ้นนั่นเสือยึกเอิ้น ป่ะ มา มา รอยึกตัว เออ กันเลยดิ ลุกก็ลุกตัว เออ ยังบ่ทันเฒ่า ยึก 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 รอยึกกะ นี่ยับประโดย คือยับจิบโดย กันนี่ มีความสุขความเจริญเด้อ ตนญาติโยม ง่าย บ้านปลาหรือไง บ้านปลา พวกนี้ดิ เดี๋ยวคนนี้บ่ปี หลักกับระเวน นี่ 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 มีความสุขความเจริญเด้อทุกคน ท่านเอาคนญาติโยม ปรารถนาสิ่งใดประการหนึ่ง ขอให้เป็นธรรม จงสำเร็จทุกประการ โดยเย็นแล้ว เรียบร้อย ตัวจบ นี่ไปอำเภอเนี่ย